నమస్తే, నేను మీ డాక్టర్ బీజేటి శాంతిశ్రేణి. వర్షాకాలంలో తరచుగా చిన్నపిల్లల్లో వచ్చే జలుబు, దగ్గు, జ్వరం, ఫీవర్, కోల్డ్, కాఫ్ వీటికి సంబంధించిన హోమ్ రెమెడీస్ ఇంట్లో ఉండే వస్తువులతోనే తగ్గించుకోవడం ఎలా అనేది దాని గురించి తెలుసుకుందాం. ఎంతోమంది తల్లిదండ్రుల కోరిక మేరకు ఈ వీడియో చేయడం జరుగుతుంది. మొదటి యోగం. దీనికి కావలసిన పదార్థాలు: అల్లం రసం ½ టీ స్పూన్, తులసి ఆకుల రసం ½ టీ స్పూన్, తేనె 1 టీ స్పూన్. ఈ మూడింటిని కలిపి ఉదయాన్నే పరగడుపున పిల్లలకు పట్టించాలి. ఈ విధంగా వారం రోజుల పాటు చేస్తే సరిపోతుంది. రెండవ యోగం గుడూచి చూర్ణం, తెలుగులో తిప్పతీగ అంటారు. తిప్పతీగ చూర్ణం 30 గ్రాములు, త్రిఫలా చూర్ణం 20 గ్రాములు, శొంఠి చూర్ణం 10 గ్రాములు, పసుపు 10 గ్రాములు. వీటన్నింటినీ తీసుకొని స్టోర్ చేసి ఉంచుకోవాలి. ప్రతిరోజు ఉదయాన్నే 5 సంవత్సరాల లోపు పిల్లలకైతే 1/2 టీ స్పూన్ పౌడర్ని, 5 సంవత్సరాలు దాటిన పిల్లలకైతే కనుక 1 టీ స్పూన్ పౌడర్ని తీసుకొని 60 ml వాటర్లో వేసి మరిగించాలి. 15 ml వాటర్ వచ్చేంత వరకు దాన్ని వడపోసి తాగించాలి. ఈ విధంగా క్రమం తప్పకుండా నెల రోజుల పాటు సేవించాలి. దీనివలన తరచుగా వచ్చే దగ్గు, జలుబు, జ్వరం తగ్గడం కాకుండా జీర్ణక్రియాశక్తి పెరుగుదల మరియు వ్యాధి నిరోధక శక్తి కూడా పెరుగుతుంది. పై 2 యోగాలను అనుసరించి మీ పిల్లల్లోని తరచుగా వచ్చే అనారోగ్య సమస్యల నుండి బయటపడవచ్చు. మరిన్ని ఆరోగ్య సూత్రాలు మరియు యోగాల గురించి ఫేస్బుక్ పేజ్ అమృత ఆయుర్వేదాన్ని లైక్ చేయండి. యూట్యూబ్ ఛానల్ అమృత ఆయుర్వేదాన్ని సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.